นี่ครับ ต้นบักโป่งโปครับ บักโป่งโป ต้นนี้บักโป่งโปแบบบ้านๆ บักโป่งโปป่านะครับ นี่หน่วยมันสิเป็นจั่งซี้ อุ้ย หล่นเลย หน่วยมัน นี่หน่วยเป็นจั่งซี้ บักโป่งโป คนไทยเขาสิเอิ้นบักโทงเทง โทงเทง โทงเทง นี่ โอ้ มันสุก มันสุก มันก็จับอยู่ซื่อ มันก็ บางอันก็เหี่ยว บางอันก็เหี่ยว ใบมันเหี่ยว แสดงว่ามีคนมาส้นมาหยังนะครับ นี่หน่วยมัน หน่วยบักโป่งโป หรือหน่วยบักโทงเทงครับ ต้นโทงเทง นี่ครับ เดี๋ยวผมสิเด็ดหน่วยมันออกให้เบิ่งเด้อครับ ว่าหน่วย ข้างในหน่วยมันกินได้ แต่อันนี้มันจะบ่สุกหรอก นี่มันยังบ่สุกหรอก เดี๋ยวสิเด็ดให้เบิ่ง พอดีว่าต้นนี้มันเหี่ยวแล้วนะ เอาถ่าย นี่ครับ หน่วยข้างในมันสิเป็นอันนี้ คนใดที่เคยกินบักโทงเทงเนาะ ไอ้คน ไอ้ภาษาไทยนะ ภาษาไทยก็เอิ้นโทงเทง ลาวเฮาก็เอิ้นบักโป่งโปนะครับ อันนี้บักโป่งโปป่า โทงเทงป่านะครับ นี่หน่วยเป็นจั่งซี้ นี่ อันนี้มันยังบ่สุก กินไปมันบ่แซ่บ แต่ทันสุกแล้วมันสิแซ่บครับ ทันสุกมันสิแซ่บกว่านี้อยู่ ตอนนี้มันบ่สุก มันบ่สุกครับ เนี่ยบักโป่งโป หรือบักโทงเทง อันนี้มันมีมดตัว นี่มันมีมด มดมันมาจ้องไว้ที่นี่ มดมันมาจ้องหน่วยมันไว้นี่ มันมีหน่วยหล่นลงมา นี่หลาย สรรพคุณนะครับ แก้โรค รักษาโรคเบาหวาน แก้อาการปวดหัว ปวดศีรษะครับผม แก้อาการอักเสบ ไอหอบหืดนะครับ แก้ร้อนใน กระหายน้ำ ละลายเสมหะนะครับ บรรเทาอาการหลอดลมอักเสบ ไอหอบหืดได้เลยครับ